안녕하세요. 옥TV. 자, 우리 템플 챌린지 29일 차입니다. 5월 이 31일까지 있기는 하지만 제가 30일 챌린지이기 때문에 내일이 마지막인 날. 네. 벌써 마지막이네요. 예, 좋습니다. 다음 챌린지 뭘 할지는 조금 생각을 해보고 6월 1일부터 다시 시작을 해보도록 하겠습니다. 예, 뭐 사실 다음 챌린지 뭐 할지 여러분들 대충 알고 계시죠? 예, 계속 잘 봐주셨다면 이미 알고 계실 겁니다. 자, 바로 가도록 하겠습니다. 자, 29일이기 때문에 29개 합니다. 양손. 자, 준비. 하나, 둘. 하하하하. 예. 오랜만에 이 감성. 자, 캄다운하고 갑니다. 하나, 둘, 셋. 자꾸 걸리네요. 이러면 안 되는데. 다시. 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 오케이, 뭐 간단하죠? 예, 좋습니다. 자, 왼손 한 손 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷. 아우, 다시. 자, 갑니다. 다시. 하나, 둘, 셋, 넷. 조금 캄다운. 가운이. 자, 가운데 캄다운 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 아우! 거의 다 왔었는데. 다시 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 안돼. 자, 가만 집중하고. 자, 마음을 가라앉히고 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋,
넷, 다섯, 여섯, 일곱, 여덟, 아홉. 오케이. 자, 오른손 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋. 다시 갑니다. 아니 너무 조급해서 그래요. 오케이, 다시 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 오케이. 자, 여러분들 조금 오래 걸렸죠. 예, 조금 오래 걸렸지만 그래도 29일차 탭볼릿 챌린지 완료했습니다. 자, 내일은 30일차고요. 내일 마지막이기 때문에 마지막 도전에는 일단 당연히 30개 치고요. 30개 치고 난 다음에 100개. 예, 100개 한번 연속으로 한번 도전을 해보도록 하겠습니다. 물론 한 손 100개는 조금 오늘 올해 안에 아니 조금 어려울 것 같아요. 솔직히 양손 100개, 양손 100개로 한번 해보도록 하겠습니다. 자, 내일 뵙겠습니다. 29일차 8일은 29일차 완료했습니다. 빠이빠이.